เข้ามาป้ออุ๊ย กำเดียวจะโดนสั่นมุย และอี่ห้าแจ่มจันทร์ สุกลำกิ๋นบ่ได้ ไหม้ลำกิ๋นบ่ลำ มาบ่นาก็มาว่าอะไรนะก็นะนะมาบ่นาว่ากะปกกะตนนะกุกกะสุกกะวายกะติดนะคิงกะปกกะวากะปกกะเลงกะกะวามีนะติดค่ะ ฮ้องลุงก้า อี่ห้า กูใค่เป๋นผีบ้ากับผีบ้าจวานง เออ อุ๊ยกำเอ้ย อ๋อ ลุงลังมาติดๆ ไว้ ลมขึ้นแล้วลุง ฮ้องอุ๊ยใจ๋ตึงก็บ่ดี อี่ห้าตั๋วนี้ อี่ผีต๋ายหง บึดก่อนเต๊อะ กูจะเปียนม กูจะเปียก้นปุ้นน้อยเพน้อย ว่าอุ๊ยก็บ่ไหว ก็บ่ไหว กำเดียวอี่นายเลือดตั๋วจะย้อย เออ ขอโทษ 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 เอากล่องมาหั้น ก็เปียไอ้สีคำเป๋นจ้างซ้อน้ำซุย ก็เฮาฮ้องอุ๊ยมันซ้ำบ่เปิงใจ๋ อายุของอ้ายปอได้ 60 ป๋าย อ้ายปอได้กิ๋นเบี้ยยังชีพคนเฒ่า สูจะไปเดือดมันเยียะอะหยัง มันธรรมดาเนาะปี้น้องหนุ่มเนา ก็เฮาแก่ย้อนเฮากิ๋นข้าว เฮาเฒ่าย้อนเฮาเกิดเมิน เฮาเกิดเมินลูก ใจ๋เฮานี่ 25 อยู่ไหม ก็อายุเฮาปอ 50 60 งอกปอเต็มงีบ ใผปอบ่สรรเสริญ ย้อนว่าเฮาใจ๊จีวิตเมิน มันบ่ต้องกั๋วเรื่องเฒ่า เฒ่าจ้างมันเต๊อะเนาะปี้น้องตังหลาย ศรัทธายิ่งใจ๋เปิ้นมาฟังตะเจ้า ครับ ฟังอันน้ำเลียงเสียงปากเน่อ เลยเนาะ จ้างซอกู้น้อย ชีวิตเป๋นจ้างซอยอดฮิต ดังเหมือนจะต๋าย ลันจวนอันนิ้วมือเหมือนเตียนไข ซอตี้ไหนว่างามแต๊งามว่า ต๋อนบ่ายเขาจะโต้เถียงกั๋น จะมาได้หันตึงปู่ลุงแม่ป้า งามเหมือนนางฟ้า นึกว่าเตวดา บนวันมาซอ อันอวดจ้างซอน้อย งามแต่ไก๋แม่ มีดอนมาเป๋นกู้กับนาง มีจ้างก็ยังมีขอ กู้น้อย กู้น้อย จ้างซอก็ตึงบ่แป๋งนางอ จะมาซอตี้นี่ รุ่นไอ้สิงห์คำ จั๊นเจิกก็ตะไล ก่อนไปซอตี้ไหน ก้นไหลแบบนี้ มือโวยแบบนี้ กวักกวักจี้จี้ มันจะจกแหมแล้ว มันจะปืดแหมแล้ว ตบก้นแหมแล้ว ไอ้นี่มันอย่างใดฮะ อู้ นั่งลง มึงบ่ฮู้จักอะ แก้วหำไหลเนี่ย ก็ยังมาอิดใจ๋กับจ้างซอกู้เฝ้า บอกว่าคนเฒ่าเจิงป้อแก้วตาไหล หื้อซอดีๆ ตะสิงห์คำป้อใจ๋ ป้อแก้วตาไหล ป้อต๋ายเมื่อใดแล้วนี้ ต๋ายไปเมินก็เหลือก้าลูกก้าหลาน ใผก็ฮู้จักกั๋นก็ตึงน้องตึงปี้ ป้อแก้วตาไหล บ้านโฮงหลงอี้ ต๋ายละเสียงปี่เสียงซอ หลานอุ๊ย มาแพ้หลาน รางวัลน้ำใจ๋ จากแม่เลี้ยงเปิ้นตึงบ่กั๋วเสี้ยงก็มาปันแล้วเนาะ เฮ้อ สีมันยังบ่เหมือนกั๋นเนาะ บ่ได้มาจะลู่เฮา ตะปู๊นยังสีแดงปะลึง ก็เฮายังมาได้สีเขียว อกบ่เป๋นเปียวบ่มึง ต๋อนนี้ป้ออุ๊ยได้ใบลอยเน่อ โอ้ย หัวใจ๋วาย หัวใจ๋วาย ยังมาต๋ายกับใบลอยนี่กะ หัวใจ๋วาย